యాక్చువల్లీ సత్య గారు మీరే స్టార్ట్ చేయాలి ఎందుకంటే దీనికి హోస్ట్ అండ్ ఈ మధ్యలో ఇంటర్వ్యూలు అన్ని మీరే ఇప్పుడు మనం డెవిల్ డిసెంబర్ 29 రిలీజ్ అవుతుంది. అందులో భాగంగా మనం ఇప్పుడు ఇంకొక ప్రక్రియ స్టార్ట్ చేస్తున్నాం. ఆ ప్రక్రియ పేరు ఆహారం విత్ డెవిల్. ఆహారం లేదండి ఇక్కడ, ఆహారం ఆర్డర్ చేస్తాం. బాబు ఆ స్నాక్స్ చెప్పారు మేడం, ఇంకా రాలేదు. చూడడానికి చాలా ఫిట్ కనపడుతున్నారు. ఈ సినిమా కోసం ఏమైనా ట్రైనింగ్ తీసుకున్నారా? మిమ్మల్ని కాదు సార్, మీరు నన్ను అడిగారు, ఆయన అడిగారు. మీరు ఇద్దరు వైపు చూస్తారు, అదే అర్థం కాలేదు. ఆయన ఎక్కడ అనుకుంటారని మేమే అడిగాను. దీనికోసం ఏమన్నా స్పెషల్ ట్రైనింగ్ తీసుకున్నారా? లేదు, మామూలుగానే ఉన్నాను. ఓకే, చాలా ఫిట్గా కనపడ్డారు ఈ ట్రైలర్లో. అండ్ యాక్షన్ సీక్వెన్సెస్కి ఏమన్నా ట్రైనింగ్ తీసుకున్నారా? అంటే నేను ఇండస్ట్రీకి వచ్చి ఒక 18 సంవత్సరాలు అయిపోయిందండి. ఇప్పుడు కొత్తగా నేను అవును సార్, ఇలా రెగ్యులర్ ఇప్పుడు డెవిల్ అన్నది అంటే ఇప్పుడు డెవిల్స్ సినిమాలో పొరపాటున ఫ్లైట్ని తోలండో లేకపోతే షిప్ని డ్రైవ్ చేయడం ఇట్లాంటివి ఉంటే అప్పుడు తీసుకోవాల్సి వచ్చేదేమో. లేదు, అలాంటి ప్రక్రియ కూడా ఏమీ లేదు. షిప్లో ఆ ఫైట్ అదంతా దాన్ని చూసి ఏమన్నా అంటే స్పెషల్గా అనిపించింది ఏమన్నా? ఉట్టి ఫైటే చేశాను, మీరేది ఏం చేయలేదు. క్యాప్టెన్ వాళ్ళు ఎవరు ఉంటారు, వాళ్ళ క్రూ వాళ్ళు నడిపారు ఆ షిప్ని, మనకు సంబంధం లేదు. ఓకే సార్. ఇప్పుడు ఇందులో లాంగ్వేజ్ మన పీరియడ్ టైప్ కదా, కొంచెం గ్రాంధికం అది ఉంటుందా సినిమాలో డైరెక్టర్ గారు? ఉండదు. 1947 ఇది కదా, అంటే మొత్తం స్వచ్ఛమైన తెలుగు ఉంటుంది, పాత వింటేజ్ తెలుగు ఉంటుంది అలా ఉంటుంది మొత్తం లాంగ్వేజ్ అంతా. తక్కువగా వాడాం అది. ఫర్ మెషిన్స్ అండ్ ఎవ్రీథింగ్ హీ గేవ్ సమ్ టఫ్ తెలుగు వర్డ్స్ కదా అని మర్చిపోయాం. బట్ ఫర్ యూ ఇట్స్ ఈజీ. ఫర్ మీ ఇట్స్ ఈజీయా? నెక్స్ట్ ఎందుకు ఈజీ కాదండి, ఎన్ని పేజీలు డైలాగ్ ఇచ్చినా అలా చూసి వెంటనే చెప్పేసింది అసలు. అదేదో రోబో సినిమాలో రజనీకాంత్ గారు చెప్పేసి అవును చూసేవాడిని. మేము కరెక్ట్గా 1 డే ప్లాన్ చేసుకున్నాం, గుర్తుందండి ఆ సీన్. 1 డే ప్లాన్ చేసుకున్నాం, ముందు రోజు పంపించాం. ఏమా ఏంటి మొత్తం ఇది చాలా ఇంపార్టెంట్ సీన్ ఫిల్మ్కి రెడీ అన్నాం. ఎస్ సార్ అంది. ఓకే సరే పెట్టాం. అసలు కట్టమాట లేదు, నా డైలాగ్ మొత్తం ఉంది, మొత్తం చెప్పేవాడిని, ప్రిపేర్ అయిపోయా అన్ని పేజెస్. సో ఈవెన్ మనం కూర్చుని మాట్లాడి మీరు కూర్చుని తనని అడుగుతారు కదా, ఆ సీన్లో కూడా అంతే. అంటే కూర్చొని చాలాసార్లు అడిగి ఏ సీన్ అండి? ఫస్ట్ స్టార్టింగ్ ఇంటికి వచ్చిన తర్వాత ఇంట్రెస్ట్. ఆ రోజు కొంచెం టెన్షన్ ఫస్టే కదా నాకు, అందుకే చిన్న తక్కువ డైలాగులు ఇచ్చాం. ఊడిగం గురించి కొంచెం కష్టపడింది. ఊడిగం అనే ఒక డైలాగ్ కష్టపడింది. యాజ్ ఏ ప్రొడ్యూసర్గా డైరెక్టర్గా మీరు ఆయనలో ఎలా అంటే స్ప్లిట్ పర్సనాలిటీ ఏమైనా చూసారు? అంటే ప్రొడ్యూసర్కి డైరెక్టర్కి ఏంటి చేంజ్? వాట్ హీ ఈజ్ ఇన్ ప్రొడ్యూసర్ షూస్ అండ్ విత్ డైరెక్టర్ చెప్పల్స్. డైరెక్టర్ విల్ బి ఇన్ చెప్పల్స్. ప్రొడ్యూసర్ విల్ బి ఇన్ చెప్పల్స్, డైరెక్టర్ విల్ బి ఇన్ షూస్. ఎస్, ఓన్లీ వాట్ ఎవర్. ఆయనలో డైరెక్టర్ ప్రొడ్యూసర్గా ఏమి గ్రహించారు సార్? అంటే వన్ థింగ్ ఇస్ ఫర్ షూర్, లైక్ ఈజ్ అ వెరీ ప్యాషనెట్ పర్సన్. లైక్ యూనో ఫిలిం పట్ల విపరీతంగా ప్యాషన్ ఉంటుంది. అంటే మనం తీసే సినిమాకి మనకు జస్టిఫికేషన్ అంటూ చేయాలండి. అంటే కొంచెం సమ్టైమ్స్ ఐవ్ సీన్ కపుల్ ఆఫ్ పీపుల్ కాంప్రమైజింగ్, కొంచెం కాంప్రమైజ్ అయిపోతా, పర్లేదండి ఇదేముంది, ఈ బ్యాక్ డ్రాప్ ఇలా ఈ బ్యాక్గ్రౌండ్ బాగానే ఉందండి చేసేద్దాం అని కొన్నిసార్లు నేనే కొన్నిసార్లు ఎందుకండి బాబు ఇప్పుడు దీనికోసం అని. సో అలాంటి విషయాలు ఎక్కడ కాంప్రమైజ్ అవ్వకుండా, సో హై అమౌంట్ ఆఫ్ లైక్ యూనో ప్రిసిషన్తో ఈ కలర్ ఇలా ఉండాలి, దీనికి ఈ పర్టికులర్ సోఫా ఉండాలి, ఇలాంటి టైప్ ఉండాలి. సో ఇవన్నీ లైక్ యూనో హీ వాజ్ వెరీ ఇన్వాల్వ్డ్ ఇన్ ద హోల్ మేకింగ్ ప్రాసెస్. ఎలా ఉండాలి, లుక్ అండ్ ఫీల్ ఆఫ్ ద ఫిల్మ్ ఎలా ఉండాలి అనే దాంట్లో హీ వాజ్ క్వైట్ ఇన్వాల్వ్డ్. సో దట్ ఈస్ వాట్ ఐ రియలీ లవ్డ్. దట్ నాకు చాలాసార్లు కోపం కూడా వచ్చింది దాని మూలంగా. ఆయన సహజం. ఇక్కడే చేద్దాం అంటే వద్దు మనం అలా కూడా కాదు, ఒక ఇన్సిడెంట్ జరిగింది. సో పొద్దున్నే అరౌండ్ 8 o'clock విత్ మేకప్ అన్నారు. నేను వచ్చేసాను, వచ్చి కూర్చున్నాను. కూర్చుంటే కోడైరెక్ట్గా ఏంటి షార్ట్ ఇంకా పెట్టలేదు ఏంటి అని అడిగి,
ఎందుకు షార్ట్ ఇంకా పెట్టలేదు అని అడిగితే సార్ అదే సార్ ఒక బ్రేక్ఫాస్ట్ అయిన తర్వాత పెడదాం అనుకుంటున్నాను. అదేంటి 8 o'clock కాల్ షీట్ చెప్పారు, వాళ్ళు బ్రేక్ఫాస్ట్ అయిన తర్వాత ఏంటని, చిన్న డిలే సార్ సెట్ వర్క్ అని. ఓకే దట్స్ ఫైన్. 9 o'clock అయింది, ఏంటి షార్ట్ రాలేదు అంటే కోడైటర్ రామారావు గారు తెలిసిందిగా, ఆయన యాటిట్యూడ్ తెలిసిందేగా, అసలు పాట్ బాయిలర్ లాగా అరుస్తుంటాడు ఆయన. ఇంకేం తీసేది, ఎవరున్నారు తీస్తాం అక్కడ, కెమెరా లేరు, ప్రొడ్యూసర్ ఎవరు లేరు అక్కడ. ఎవరు లేరా, నన్ను ఎందుకు పిలిచారు? లేదు సెట్ చాలా బాగా రావాలంట, అందరు కారేకుడికి పోయారు. మన కారేకుడిలో ఒక 60-70 kilometers దూరంలో లైక్ షూటింగ్ చేస్తున్నాం. వీళ్ళందరూ కెమెరామెన్ గారు, ఈయన ఆర్ట్ డైరెక్టర్ కలిసి వెళ్ళిపోయారు. ఇది డీసీఎం వేసుకొని. ఎక్కడ మెయిన్ జమీందారి బంగ్లాలో చేస్తాం కదా, 60 kilometers కదండి. నెక్స్ట్ వీళ్ళు సిటీకి వచ్చేసారు. ఎందుకు సిటీ ఎందుకో చెప్తా. కింద రూమ్లో పెట్టారు ప్రాపర్టీస్, నేను వచ్చి చూసా, బాగానే ఉంది కదా, ఇంతకంటే ఏం కావాలి అంటే ఈయనకి ఏదో క్లాక్ కావాలంట, అక్కడ ఏదో మిర్రర్ కావాలంట, అద్దం. ఇప్పుడు అది లేవని చెప్పి వెళ్ళారు. ఫిల్మ్ సిటీ అనుకున్నారేమో ఆయన. కదా 2 గంటలు అవుట్డోర్ షూటింగ్కి వెళ్ళి 2 గంటలు వెయిటింగ్ నేను. అది సో ఇది మళ్ళీ ఇలాంటి పనులు చాలా చేశాడు ఈయన. చాలా అంటే చాలా. ఫిల్మ్లో ఒక మేజర్ ఎపిసోడ్ ఉంటుంది, ఫిల్మ్కి మేజర్ ఎపిసోడ్, లైక్ యూనో మీ ట్రైలర్లో కూడా చూసుంటారు. అది నేను మామూలుగా ఏముందండి అభిషేక్ గారు, విల్ డూ వన్ థింగ్, మన ఆర్ఎఫ్సీలో సెట్ ఉంది కదా, అక్కడే కొంచెం మార్చుకొని చేసేయచ్చు, సేమ్ లుక్ అండ్ ఫీల్. కొన్ని లేదు సార్, నేను దీనికి సెట్ వేస్తాను మనసులో ఓ అనుకుని, సార్ మీ ఇష్టం. బట్ నౌ after seeing the whole film, I can proudly say the vision about projecting the whole feel of the film was his. So ekkada compromise avukunda adokade బ్రహ్మాండంగా చేశారు. ఎలా అంటే డైరెక్టర్ డామినేట్ చేశాడు మీలో ఉన్న డైరెక్టర్ ప్రొడ్యూసర్ హూ డామినేటెడ్ వెల్ ది ప్రాజెక్ట్? డైరెక్టర్ డామినేట్ చేశాడు, ప్రొడ్యూసర్ వద్దొద్దు అంటాడు, డైరెక్టర్ చేయాలి అనిపిస్తుంటుంది. నథింగ్ లైక్ బెస్ట్ మూమెంట్ అంటూ నాకేం లేదండి. I generally enjoy the whole process of film. Either I enjoy the whole process or I don't enjoy the movie. It could be. But generally it has never happened for me. You know, every film that I work, I've really enjoyed it. Thoroughly enjoy చేశాను. ఈ ఫిలిం డెఫినెట్గా ఇంకొంచెం ఎక్కువ, ఎందుకంటే ఇప్పుడు నేను బింబిసారా చేసి వచ్చాను. బింబిసారాకి రాజులు ఆ సెటప్. దిస్ వన్ ఈజ్ లైక్ 1940s ఇండిపెండెన్స్ ఎరా. సో ఐ వాజ్ లక్కీ ఇనఫ్ టు సీ దోస్ ఆల్ ఎరా కైండ్లో వాళ్ళు వాడే కార్. అప్పట్లో కార్లు ఏం లేవు కదా, సో వింటేజ్ కార్స్ అండ్ దీస్ ఆల్ ద లుక్ అండ్ ఫీల్ వాజ్ వెరీ న్యూ ఫర్ మీ అండ్ ఐ రియల్లీ ఎంజాయ్డ్ దట్. కారు ఒకటి బాగా డిజైన్ చేశారు, కారు స్పెషల్గా బాగా డిజైన్ చేశారు. అప్పుడు కారు లాగా ఉంటుంది, సేమ్ అప్పుడు కారుదే, అది కొంచెం రీమోడల్ చేశారు కదా మన దానికి. లేదు, ఈయన మొత్తం ఇలా కూర్చోబెట్టి మొత్తం ఫ్యాబ్రికేట్ చేశారు కార్ని. కార్ ఇస్ నాట్ అవైలబుల్ యాక్చువల్లీ అవుట్ సైడ్. దాన్ని మొత్తం రీఫ్యాబ్రికేట్ చేసి, ఎందుకంటే ఇఫ్ సపోజ్ వీ హ్యాడ్ టు గెట్ దట్ నో, అది బెంగళూరు నుంచి రావాలి. అలాంటి కార్స్, వింటేజ్ కార్స్ ఎక్కువ బెంగళూరులో ఉంటాయి జనరల్ ఫిల్మ్స్లో వాడి. అది రావాలి మన ఫిల్మ్లో. ఆల్మోస్ట్ ఇట్స్ ఎవ్రీడే షూటింగ్లో, ఎవ్రీడే ఆ కార్ ఉంది ఫస్ట్ అప్పటి నుంచి. సో వాడు మనకి వేసిన రెంటల్ బడ్జెట్ చూస్తేనే నేను ఒక ఆస్తో ఒక బిల్డింగ్ అమ్మేసుకోవాలి, అరే బాబు తీసేసుకొని. సో దెన్ వన్ గుడ్ థింగ్ హియర్స్ దన్ ఇస్ లైక్, వద్దులే ఇలా మనం ఇక్కడే తయారు చేద్దాం అలాంటిది. సో ఇక్కడ లోకల్ హైదరాబాద్ లోకల్ షాప్లో లోకల్ అన్నీ అంటే కారేకుడి తీసుకొచ్చారు కదా దాన్ని, అక్కడంతా చాలా బాగా పనిచేసింది. మేము లాస్ట్లో ఎప్పుడైతే కావాలన్నప్పుడు ఆగిపోయింది మధ్యలో. కరెక్టే, షార్ట్ మధ్యలో ఆగిపోయింది అక్కడ ఫిల్మ్ సిటీలో. దానికి ఒక లోడ్ రోలర్ వేసి దానికి 90 days అనే చెప్పిన షెడ్యూల్ అయిపోయింది. 90 days దాని డేట్స్ కూడా అయిపోయినాయి అప్పుడు. చూసారా చమత్కారం. సరే పోస్ట్ ప్రొడక్షన్ అంతా అయిపోయిందండి, ఆల్మోస్ట్ ఎండింగ్ స్టేజ్లో ఉంది. అప్పుడే మనం పోస్ట్ ప్రొడక్షన్ గురించి మాట్లాడలేదు, స్నాక్స్లోనే ఉన్నాం కాబట్టి. టైటిల్స్ ఇంకా మిగతా టెక్నీషియన్స్ గురించి చెప్పండి. సినిమాటోగ్రాఫర్ సౌందర్ రాజన్ ఎక్స్ట్రాడినరీ వర్క్ చేశారు, ఫ్రేమింగ్ వైజ్ కానీ అది కానీ. కమింగ్ టు రైటింగ్, శ్రీకాంత్ విస్సా. స్క్రీన్ ప్లే, డైలాగ్స్ ప్లస్
స్టోరీ అంతా శ్రీకాంత్ విస్సా చేసింది. స్టోరీ తర్వాత మళ్ళీ డెవలప్ చేశారు కదా 2021 కదా 2021లో 31 జనవరి అభిషేక్ గారు ఫోన్ చేసి సార్ ఒక కథ ఉంది చాలా డిఫరెంట్ బ్యాక్ డ్రాప్ అది ఇది. నాకు ఆల్మోస్ట్ నాకు జనరల్గా ఎవరైనా ఒక డిఫరెంట్ బ్యాక్ డ్రాప్ ఒకటి జనరలైజ్డ్గా ఇఫ్ సమ్మన్ కాల్స్ మీ అండ్ ఐఎమ్ ఫ్రీ, నేను అందరి కథలు వింటాను. నేను ఎవరికి జనరల్గా కథ వినడానికి నో అనేది చాలా లైక్ అరుదుగా చెప్తాను. సో ఓకే రండి చెప్పండి కథ అన్న. శ్రీకాంత్ విస్సా వచ్చాడు, వచ్చి కథ చెప్పాడు. కథ చెప్తే ఓకే ఫస్ట్ థింగ్ బ్యాక్ డ్రాప్ హీరో క్యారెక్టర్ బాగా నచ్చింది, కానీ ద హోల్ స్టోరీ వాజ్ వెరీ స్మాల్ స్టోరీ. సో మై ఫస్ట్ క్వశ్చన్ టు శ్రీకాంత్ విస్సా వాజ్, శ్రీకాంత్ ఇది నన్ను మీరు ఉద్దేశించి రాశారా లేకపోతే జర్నలైజ్గా రాశారా స్క్రిప్ట్ అని అడిగాను. సార్ ఫ్రాంక్లీ టు సే మిమ్మల్ని ఉద్దేశించి అయితే రాయలేదు సార్, మేము మామూలుగా స్క్రిప్ట్ చేసుకున్నాం. ఎందుకో అభిషేక్ గారు వాజ్ వెరీ కీన్ దట్ ఇది వెళ్ళి ఆయనకి చెప్పండి, ఆయనకి బాగుంటుంది, హీ కెన్ క్యారీ దట్ ఆ పీరియడ్ డ్రామా అంతా. మరి ఆయన ఎందుకు నమ్మాడో నాకు తెలియదు. వచ్చారు దెన్ ఐ టోల్డ్ శ్రీకాంత్ మేక్ ఇట్ బిగర్, బికాస్ నేను అప్పుడే ఐ న్యూ వాట్ బింబిసారా వాజ్ అండ్ వీ ఆల్రెడీ స్టార్టెడ్ ద ఫిల్మ్, ఆల్రెడీ స్టార్ట్ చేసాం బింబిసారా. సో ఐ న్యూ వాట్ ద స్పాన్ ఆఫ్ ద ఫిల్మ్ ఇస్ అండ్ హౌ ఇస్ ఇట్ గోయింగ్ టు బీ. సో శ్రీకాంత్తో చెప్పాను, శ్రీకాంత్ పెంచండి, ఇంక్రీజ్ ద స్కోప్ ఆఫ్ ద ఫిల్మ్ అని. సో దే టుక్ అరౌండ్ another one like every 3 months ఒకసారి వచ్చి కలుస్తూనే ఉన్నారు, every 2 months కి whenever there was developments in the కదా. almost took a year అయింది. లేదా ట్విస్ట్లకి వాటికి అసలు ఆ ట్విస్ట్లనే కదండి. సి ద బెస్ట్ పార్ట్ ఇస్ మీరు ట్రైలర్లో చూసే ఉంటారు, అసలు ట్రైలర్ కట్ చేసిన సంతోష్ కూడా ఐ వాజ్ రియలీ లైక్ యూనో బికాస్ సినిమా చూసే కట్ చేస్తారు. ద వే హీ కట్ ఆల్సో వెరీ గుడ్. ఎందుకంటే సినిమా రేపు మీరు చూడబోయే సినిమా యాజ్ ఇట్ ఇస్ ట్రైలర్లో చూపించాడు, నథింగ్ ఒక్క పళ్ళు కూడా ఎక్కువ చెప్పలేదు తక్కువ చెప్పలేదు. పర్ఫెక్ట్గా సినిమాని మీరు ఎలా చూడబోతున్నారు, హౌ దిస్ ఫిల్మ్ ఇస్ గోయింగ్ టు స్టార్ట్ విత్ అ మర్డర్ మిస్టరీ. అండ్ దెన్ ఆ హీరో అడిగే క్వశ్చన్ యూనో మర్డర్ మిస్టరీ సీక్రెట్ సర్వీస్కి మర్డర్ మిస్టరీకి సంబంధం ఏముంది సార్, దట్ ఈస్ వేర్ ద హోల్ ఫిల్మ్ టేక్స్ అనదర్ ఫేస్. సో ఆ బ్లెండ్ ఆఫ్ ఒక మర్డర్ మిస్టరీ అంటే ఒక థ్రిల్లర్ ఫిల్మ్ని ఒక కమర్షియల్ ఫిల్మ్ని బ్లెండ్ చేసే విధానం I should appreciate Srikanth for it. Like it's a very rare combination where you know అలాంటి సినిమాలు నేనైతే ఇప్పుడు దాకా చూడలేదండి. ఫ్రాంక్గా చెప్తున్నాను, నేను ఎప్పుడు థ్రిల్లర్ అండ్ కమర్షియల్ ఫిల్మ్స్ రెండు బ్లెండ్ అవుతాను నేను చూడాల. అంటే ఇండిపెండెన్స్లో కమర్షియల్ యా ఇప్పుడు RRR వచ్చిందండి, ఇట్స్ అ వెరీ కమర్షియల్ ఫిల్మ్. సో ద మేజర్ థింగ్ అండి ఒక కథని అలా బ్లెండ్ చేయడం. బికాస్ జనరల్గా థ్రిల్లర్ సినిమా అనుకో ఒక జాన్రా ఉంటుంది, ఒక జాన్రా ఇస్ వన్ జాన్రా, యూ జస్ట్ గో ఆన్ టు దట్ జాన్రా. బట్ ఈ పర్టికులర్ జాన్రాకి వచ్చేటప్పటికి ఇట్స్ ద థ్రిల్లింగ్ ఎలిమెంట్స్, అంటే థ్రిల్లర్గా వెళ్తూ ఇప్పుడు నెక్స్ట్ ఏం వద్దని ప్రతి మినిట్ థ్రిల్లింగ్గా ఉండే దాంట్లో తీసుకొచ్చి కమర్షియల్ ఎలిమెంట్ మిక్స్ చేసండి అండ్ ఒక అద్భుతమైన ట్విస్ట్ ఇస్తాడండి క్లైమాక్స్లో. అండ్ తర్వాత వేరే టెక్నీషియన్స్ గురించి చెప్తున్నారు. శ్రీకాంత్ నెక్స్ట్ తమ్మిరాజు గారు ఫిలిం స్టార్టింగ్ నుంచి కథలో కూడా ఇన్వాల్వ్ చేసి అసలు ఎంతవరకు తీయాలి ఏంటి అనేసి ఇన్వాల్వ్మెంట్ తమ్మిరాజు గారిది. ఆ డైరెక్టర్ గాంధీ ప్లస్ హర్షవర్ధన్ మ్యూజిక్, ఇప్పుడు యానిమల్ చేసిండు హర్షవర్ధన్. సో అప్పుడు ఇంకా ఇప్పుడు యానిమల్ చేసిండు. వీళ్ళంతా ఏంటంటే ఆల్మోస్ట్ 2 years ఈ సినిమాకి ట్రావెల్ అయ్యారు అండ్ ఎవ్రీబడి ఈస్ డూయింగ్ ఓన్లీ 1 ఫిలిం. ఈ సినిమాకే డెడికేటెడ్గా వర్క్ చేశారు. సో దానికి ఏంటంటే ఆ టీమ్ ఎఫర్ట్ అవన్నీ వీ కెన్ సీ ఆన్ ద స్క్రీన్. సో యూ టెల్ వాట్ ఎక్స్పీరియన్స్. My experience? Not food experience. Food experience was also good only. Like every day. కానీ ఫుడ్ ఎక్స్పీరియన్స్ అంటే షూటింగ్ అయ్యే రోజులంతా కళ్యాణ్ గారు డైలీ ఒక డిఫరెంట్ టైప్ ఆఫ్ ఫుడ్ అందరం కలిసి కూర్చొని తినాలి. That is a good thing. బెస్ట్ పార్ట్. That is the best part. నాకు మెయిన్ అదే మధ్యాహ్నం షూటింగ్ అంటే అంటే ఇది అది ఎలా ఉందంటే అండి, నేను మా నాన్నగారు చెప్తుండేవారు, మా తాతగారు టైంలో దేవర్ ఆల్ ఇన్ ద మూవీ అండి. అప్పట్లో క్యారవాన్స్ ఇవన్నీ లేవు, ఇప్పుడు ఉన్నాయి అందరికీ. అప్పట్లో ఏవిఎం స్టూడియోస్లో ఎప్పుడైనా షూటింగ్ జరిగితే దగ్గర ఒక ఫ్లోర్లో ఇప్పుడు తాతగారు ఏఎన్ఆర్ గారు ఎవరన్నా అందరూ సావిత్రి గారు యాక్టర్స్ బ్రేక్ ఆల్మోస్ట్ at 1 o'clock షాప్కి ఇస్తారు 1:15. లిటరలీ ఒక కామన్ టేబుల్ పెట్టుకొని అందరూ కలిసి లైక్ యూనో ఈ సినిమాలో పనిచేసే టెక్నీషియన్స్ లేకపోతే నటీనటులో కాదు, పక్క ఫ్లోర్లో ఉన్న ఏఎన్ఆర్ గారు
లేకపోతే ఎవరున్నా వాళ్ళందరూ కూర్చొని భోజనం చేసేవారంట. సో అవన్నీ చెప్తున్నప్పుడు ఎప్పుడే నేను అలాంటి చూస్తానా, అలాంటి జరుగుద్దా నిజంగా అనుకుంటే ఈ ఫిల్మ్లో జరిగింది. ద బెస్ట్ పార్ట్ వాస్ వి వర్ ఆల్మోస్ట్ దేర్ ఫర్ 25 days అండి. 25 days ఇన్ కారైకుడి. సార్ ఇప్పుడు అంటే లాస్ట్ ఇయర్ సేమ్ టైం సార్ December 11th we went. అదే నేను ఆ రోజు ట్రైలర్ లాంచ్ చెప్పాను. December 12th అంటే సంవత్సరం అయిపోయింది అప్పుడే. సంవత్సరం అయిపోయింది, తెలియట్లేదు అసలు టైం. December 9th you started the shoot in కారైకుడి. December 11th నేను ఎంటర్ అయ్యాను కారైకుడిలోకి. డిసెంబర్లో చేసాం కదా. సో అలా టోటల్గా బాగుండింది నాకు. దగ్గర ఒక చిన్న టెంట్ వేసుకొని ఆల్ ద ఆర్టిస్ట్ వేర్ దేర్, మనం అందరం కూర్చొని చాలా మంచి మూమెంట్స్. కపుల్ ఆఫ్ నైస్ మూమెంట్స్ దేర్. ఈ మూవీ ఎక్స్పీరియన్స్ చెప్పాలంటే ఆనెస్ట్లీ ఇట్స్ అ వెరీ గుడ్ ఎక్స్పీరియన్స్ బికాస్ ఫస్ట్ అ కాంబినేషన్ ఆఫ్ గుడ్ కాంటెంట్ విత్ కమర్షియల్ ఎలిమెంట్స్ ఇట్స్ వెరీ రేర్. ఇప్పుడు జనాలు దే వాంట్ సంథింగ్ డిఫరెంట్ ఆన్ స్క్రీన్. They want all the exciting factors, thrilling factors. They want to feel like they are watching something different and something big on screen. So I felt that mana movie lo that all that factors are coming in the right way. మీ నైషద క్యారెక్టర్ లో ఏం చూసి మీరు ఎంటర్ అయ్యారు ఇందులో? నిజం చెప్పే it's a very important character in the movie. It's not like ఎందుకు అమ్మాయి రోల్ చేసావు, like why is that character there అని nobody will ask. It's a very solid character. చాలా ఇంపార్టెన్స్ ఉంది. Very important character, and I like to play a character like that. Ippudu it's not like it gets boring when things are repetitive. So mana edaina different ga cheyali. Appude we as an actor I'll also get excited about acting or going to a set. And one thing, the way Srikanth garu has written the script is very good. Manam ekkada, as you know, there are a lot of suspense and twist and everything in the movie. But it's not easy to guess. I would say it's impossible to guess. No. So I liked the script, and then I liked how my character is there in the plot of the movie. That I enjoyed. ఆ పాత రోజుల్లో మనకి అన్ని లొకేషన్స్ చాలా బాగా దొరికినాయి. పాత ఆ ఫీల్ డిఫికల్ట్ టాస్క్. వెళ్ళి కాస్ట్యూమ్ వేసుకున్న వెంటనే ఆ టైం కి తీసుకెళ్ళాలి. Very hot. Oh my god. అసలు you speak about hot. We shot in Vizag. What in April? I shot in Okay, Vizag. that was okay. We shot in Vizag. Okay, why do that? Vizag beach. See, Vizag. Remember my sunburn? See, after that I had to go onto the ship to shoot that, and that was so horrible. Direct iron, like నెక్స్ట్ లెవెల్ ఈ సినిమాలో హార్డ్ వర్క్. directly, the whole sheet was iron. It was just reflecting, and I had nothing around me. మొత్తం అండి 360 degrees కెమెరా. మనం ఎక్కడికి వెళ్దాం, షార్ట్ అయితే అక్కడే గొడిగేసుకుని అక్కడ కూర్చుంటారు ఇట్లా ఎండకి. షిప్ మీద అండి ఇట్స్ ప్యూర్ ఐరన్ దట్ దే హ్యావ్, అండ్ ఇట్ వాస్ జస్ట్ రిఫ్లెక్టింగ్ ద హీట్ ఆన్ టు మై ఫేస్. నేనైతే మాడిపోయా, అసలు లిటర్ కాకిలా మాడిపోయా. It was impossible. ఎవరు వచ్చినా కానీ ఫస్ట్ లొకేషన్ కి 6 o'clock హీరో గారు ఉంటారు. అదే నేను అవుట్డోర్ లో చాలా ట్రై చేశాను. సార్ మీరు 9 o'clock రావచ్చు అంటే 9 o'clock మేనేజర్ చెప్పేవాడిని, సార్ మరి ఈసారి కాదండి, పని చేశారండి 7 కంటే మరి 6కి ఆయన వచ్చారా, 6కి వచ్చారండి 7 కదా అంటే కరెక్ట్. రామారావు గారితోనే సార్ కింద టైం ఏ టైం చెప్పారంటే 9 o'clock రమ్మన్నాను, వద్దన్నాను అంత మార్నింగ్ అంటే సరేలే 9 o'clock వస్తాను. కారంగానే ఫస్ట్ సార్ అక్కడ కారం ఉంటుంది అక్కడ ఎవ్రీ డే. సార్ నేను చాలా ట్రై చేశాను, ఒక్కరోజైనా మీకంటే ముందు వద్దామని. వచ్చి రెడీగా బయట కూర్చుండేవారు అలాగా. Even she But I want to tell about Ramarao garu, co-director. I was very pampered on this set. First, he'll always come and ask me, Amma, ఏ టైం మీకు కంఫర్టబుల్ ఇన్ ద మార్నింగ్? I said 8:39. Okay. Suddenly he'll turn and like, Nana, you come at 6 o'clock. We'll take your shot. అలా ప్యాంపరింగ్ లో హీస్ లైక్ మాస్టర్ అబౌట్ దట్. సి దట్ హోల్ థింగ్ అండి, వాళ్ళు అన్నట్టు ఎవరిని ఇబ్బంది పెడతాం కదా, మిమ్మల్ని ఎవరు ముందు వచ్చేస్తాడు. ఇట్స్ నథింగ్ దట్ ఐ మీన్ రేస్ ఆర్ సంథింగ్ దట్ ఐ హావ్ టు బీ ఎర్లీ ఆన్ ద. సి నాకు ఎలా ఉంటుందంటే అండి, వెన్ ఐఎమ్ వర్కింగ్ I would like everyone to sit down. See, like what we did. మనం కూర్చొని ఇప్పుడు వచ్చిన వెంటనే టీమ్తో ఫస్ట్ డైరెక్షన్ టీము అందరి టీమ్తో ఓకే ఏంటి, సో ఒకసారి సెట్ చూసుకొని ఈ సెట్లో ఏం చేస్తున్నాం మనం ఈరోజు సీన్ ఓకే ఇది సీన్ మనం చేస్తున్నాం అని ఈవెన్ బిఫోర్ మీరు అందరూ వచ్చే ముందే మాకు ఒక సెషన్ జరిగిపోయేది. అందరం కూర్చొని ఒక సెషన్ చేసేవాళ్ళం, ఓకే ఇది
కెమెరామెన్ గారు షార్ట్ ఇలా ఉంటుంది ఇదంతా అనుకుని దెన్ వీ హ్యాడ్ ఆల్ ద ఆర్టిస్ట్ ఆల్సో వెరీ ఆన్ టైమ్. సో వెన్ వీ కుడ్ బ్రీఫ్ ద హోల్ థింగ్, అంటే ఈరోజు చేసే సీన్ మీకు బ్రీఫ్ చేసేసి నాకైతే సార్ కథ మామూలుగా అంటే శాస్త్రికి కథ చెప్పాల్సిన అవసరం లేదు, కానీ నాకు సారే చెప్పారు కథ అంతా ఇలా ఉంటుంది ఇందులో మీ క్యారెక్టర్ ఇది అని నాకు సారే చెప్పారు. సో దట్ మేక్స్ అన్ అడ్వాంటేజ్ అంటే ఒక యాక్టర్కి ఇట్ మేక్స్ దెమ్ ఇన్వాల్వ్డ్ అండ్ యూ వుడ్ ఎగ్జాక్ట్లీ నో నెక్స్ట్ షాట్ ఏంటో మీకు తెలిస్తే అండి యూ కెన్ యాక్ట్ బెటర్ అనిపిస్తుంది. అంటే యూ కెన్ పర్ఫార్మ్ మచ్ బెటర్ ఇఫ్ యూ నో వాట్ ఈస్ హ్యాపెనింగ్. జస్ట్ ఏదో వచ్చి డైలాగ్ చెప్పేసి వెళ్ళిపోతున్నావు అనుకో, సర్లే ఓకే కొన్ని సినిమాలు మనం చేస్తాం, బట్ నాకు ఐ డోంట్ లైక్ ద హోల్ ప్రాసెస్ ఆఫ్ ద వే దట్ ఈస్ అప్రోచ్డ్. ఐ లైక్ ఇట్ టు బీ ఇన్ అ డిఫరెంట్ వే. అంటే ఐ లైక్ ఇట్ బికాస్ ఐఎమ్ కంఫర్టబుల్, ప్రాబ్లీ నేను కంఫర్టబుల్గా ఫీల్ అవుతానేమో, ఐఎమ్ కంఫర్టబుల్ ఇన్ యాక్టింగ్ దట్ వే. సో ఐ లైక్ టు సీ దట్ ఎవ్రీవన్ నోస్ ఎవ్రీథింగ్. సో దట్ విల్ దట్ విల్ క్రియేట్ మోర్ కాన్ఫిడెన్స్ అండ్ దట్ విల్ గివ్ అ బెటర్ అవుట్పుట్. అంటే ఇప్పుడు దిస్ అ సీన్ అండి, మీరు ఇది నాకు డెఫినెట్గా చెప్పాలి ఇక్కడ. మీకు నైషితాతో సీన్ ఉంటుంది. యాక్చువల్లీ ఆ సీన్ అంటే నిజంగా అంటే ద కాంట్రిబ్యూషన్ ఆఫ్ అన్ యాక్టర్ నాకు ఎక్కడ బాగా నచ్చుద్ది అంటే వీఆర్ ఆల్మోస్ట్ ప్లానింగ్ టు టేక్ ఓకే ఓవర్ ద షోల్డర్ తీసుకుందాం, బికాస్ ఇట్ వాస్ వెరీ నారో లేన్లో ఉండింది. ఓవర్ ద షోల్డర్ తీసుకుందాం అంటే నిజంగా థ్యాంక్స్ సత్య గారు, నిజంగా చాలా బాగా వచ్చింది ఆ సీన్. మీరు మర్చిపోయారు యాక్చువల్లీ, ఆయన మర్చిపోయాడు కూడా, ఎందుకంటే చాలా సినిమాలు చేస్తారు కదా, నేను ఒక సినిమానే చేస్తాను కాబట్టి. ఓకే సార్, మర్చిపోలేదు ఫస్ట్. సో సత్య గారికి ఆ సీన్ మొత్తం చెప్పి ఆయన అక్కడ చెప్తే మాడుతుంటే నేను ఓవర్ ద షోల్డర్ ఓకేరా అనుకుంటే నేను అన్నారు సార్ ఓవర్ ద షోల్డర్ ఇలా ఉంటున్నారు కదా, మీరు ఆమె చుట్టూ నడుస్తూ మాట్లాడండి చాలా బాగుంటుందేమో అనే ఒక ఆలోచన. అంటే దట్ ఈస్ వాట్ ఈస్ కాంట్రిబ్యూషన్, దట్ ఈస్ వాట్ ఈస్ ఫిల్మ్. సినిమా అన్నది ఒక కాంట్రిబ్యూషన్, సినిమా అన్నది ఒక్కరిది ఇది కాదు. అంటే డెఫినెట్గా దే ఆర్ పీపుల్ హూ ఆర్ లైక్ మేజర్లీ ద టెక్నీషియన్స్, అందరూ ఉంటాం, మేజర్ యాక్టర్స్ అందరూ ఉంటారు, కానీ ఒక చిన్నపాటి కాంట్రిబ్యూషన్ ఆయన చెప్పాల్సిన అవసరం లేదు. బట్ ఐ ఫెల్ వెరీ హ్యాపీ, ఎందుకంటే ఆయన మొత్తం ఆ సీన్ మొత్తం తెలుసు, నా డైలాగ్స్ తెలుసు, ఆవిడ డైలాగ్స్ తెలుసు, ఈ సీన్ ఎందుకు వచ్చిందో కూడా తెలుసు ఆయనకి. ఈ సీన్ ఎందుకు వచ్చింది, దీని తర్వాత ఈ సీన్ తర్వాత మేమిద్దరం ఎక్కడ నడుచుకుంటూ వెళ్తున్నాం. సో ఇంత తెలిసేటప్పటికి ఒక స్మాల్ సజెషన్ యాక్చువల్లీ ఇట్ ఇస్ మేడ్ అ వెరీ బిగ్ ఇంపాక్ట్ ఆన్ ద when you are watching the film you can understand that. So ఈయన ఒక డైరెక్టర్ ఉన్నాడు, I know that. I think definitely he will also become a director one day. Thanks sir, bless చేసినందుకు. And regarding the collective effort, so when we as actors when we work in different sets, especially for female actors, నిజం చెప్తున్నా, sometimes when we ask or when we have a small thing to say, we are not trying to impose, but we are asking as an actor, ఇది చేయొచ్చా, or can we improvise this way. Generally most of the time the attitude like you ఎందుకు మాట్లాడుతున్నారు, why you to talk, that's a kind of response we get. Then we know how to shut down and be as a process, or like in a robotic way we'll do the performance and come up. But here, as you said, like because the main people in this movie believed that movie is a collective effort. Yes. We all had the confidence. So the difference is, otherwise it's like it's a movie. So if we are given the space, suddenly it will become mana movie. It's our movie. Then the whole effort and contribution, the hard work changes a lot. So I love the process of being here. It's నన్నే పోయారు. yeah. నిజంగా ప్రాన్స్ చాలా బాగున్నాయి సార్, టేస్ట్ చేయండి అట్లీస్ట్. సో The chicken 65 is also very good. మీరు అన్నీ తినేసారు. శాస్త్రి లాగా తను చెప్పాలి సార్, అంటే హౌ వాజ్ హిస్ రోల్, మీ రోల్, మీ జర్నీ మీకు ఎలా అనిపించింది? ఇట్లా మమ్మల్ని అడిగారుగా, హౌ డిడ్ యూ ఫీల్, వాట్ ఇస్ ద బెస్ట్ మూమెంట్ మమ్మల్ని అడిగారు. మీదేంటి? మీతో మంచి టైం స్పెండ్ చేశాను, మీ నుంచి నేను నేర్చుకున్నాను కొన్ని విషయాలు. అండ్ అలాగే సార్ మీరు వచ్చి ఓన్లీ అంటే నేను ఏమనుకున్నాను అంటే అంత టెక్నికల్ నాలెడ్జ్ ఉండదేమో అనుకున్నాను సార్ బేసిక్గా. బట్ వచ్చిన తర్వాత మీరు అన్నీ అదే ఆ షార్ట్ ఈ షార్ట్ హై స్పీడ్ చేద్దాం అనేటప్పటికి ఇంత నాలెడ్జ్ ఉందని తెలుసుకున్నాను. ఫస్ట్ ఆఫ్ ఆల్ నాకైతే అదే అప్పుడే ఉండేది బేసిక్గా, కానీ అది తెలుసుకున్నాను సార్. మీతో చాలా మూమెంట్స్ గుర్తుండే మూమెంట్స్ ఉన్నాయి, అంటే మీరు నాకు ఇచ్చిన అడ్వైజెస్ కానీ మాట్లాడుకునే ఎకనామిక్స్ క్లాసు అండ్ హౌ టు ఇది. సో అది ఒకటి. తర్వాత మేజర్గా సౌందరరాజన్ గారి వర్క్ నాకు బాగా నచ్చింది సినిమాలో. ఆయన సెట్లో ఉన్నప్పుడు ఈవెన్ వచ్చి ఫోర్గ్రౌండ్లో ఏదో చిన్న కొంచెం లూజ్ ఉంది ఫ్రేమ్ అన్న ఆయనే పరిగెట్టుకుంటూ వెళ్ళి ఏదో క్యాండ్లో ఒక చిన్న దానికి ఒక ఫిల్
ఏదో ఫ్రేమ్ని బ్యాలెన్స్ చేయటం ఇలా ప్రతిదీ ఆయన దగ్గరుండి ఆ విషయంలో మరి శాస్త్రికి ఏంటంటే నేను నాన్ వెజ్ మానేశాను, అంటే అది స్పష్టత ఉండాలని చెప్పి కొద్ది రోజులు కొద్ది రోజులు నాన్ వెజ్ మానేసి నేను అడిగిన ఒక రోజు తిరగాలి కదా లాంగ్వేజ్ అని చెప్పి కొద్ది రోజులు మానేశాను. ఏం బంగ్లాలో తిన్నాడు సార్, అంత పెద్ద తాళి ఎక్కడ బంగ్లా బంగ్లా తినలేదు. చెట్టినాడు చెట్టినాడులో నాకు కాదండి ఒక రోజు అడిగా సార్ నాన్ వెజ్ సార్ నాన్ వెజ్ తింటలేదు ఎందుకండి అన్న. నేను షాక్ అయ్యా. నేను కూడా అడిగినప్పుడు స్పష్టత కాదు నాతో చెప్పారు. ఇప్పుడు ఈ లాంగ్వేజ్ కొంచెం డిఫరెంట్గా ఉందండి, ఇప్పుడు దీన్ని పలకాలంటే స్పష్టత రావాలి, నాన్ వెజ్ తింటే రాదన్నాడు. నాకు కొంచెం అర్థం కాదా, ఇది ఇలా ఉంటుందా, నేను మారుతున్నానే ఏమోలే మనంత ఆయన అంత డెడికేటెడ్ కాదేమో అనుకున్నా నేను. నా వచ్చింది అసలు ఏంది ఇక్కడ ఫుడ్, అసలు ఏంది డైలీ వెరైటీ చేయాలి అక్కడ పక్కన అవుట్డోర్ మాత్రం చాలా బాగా ఎంజాయ్ చేశాను సార్. ఎవరైనా ముందు వస్తే ఆ ప్రోటీన్ బార్ చూపిస్తాడు సార్, ప్రోటీన్ డైట్ ప్రోటీన్ బార్. ఆర్ యు ఎక్సైటెడ్ ఫర్ 29th? Yes, I am. Because I had a good start of 2023. అవును. Yes, I I'm want almost అన్ని బ్లాక్ అందరికీ బస్టర్స్. నిజంగా 2024 కదా, డెవిల్ 23 డెవిల్ వెల్కమింగ్ ఇయర్, అంటే 29th నుంచి నెక్స్ట్ ఇయర్ కూడా ఉంటుంది కదా. సో ఇయర్ లాస్ట్ బ్లాక్ బస్టర్. సో సో డెవిల్ ఈస్ రిలీజింగ్ ఆన్ ఇది December 29th. yes.